ފުވައްމުލަކު އިއްޒަތްތެރި މެމްބަރ މުޙައްމަދު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނު 299އަކަށް އިސްލާހެއް ސަރުކާރުން ހުށަހަޅުއްވާފަ ވާތީ، މިކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެންގެ މަޖްލިސްގެ ސަރަހައްދުގަޔާ އަދި އެނޫން ތަންތާނގަވެސް ވަރަށް ގިނަ ވާހަކަތައް ދައްކާ، އަދި އެކި މިންވަރުގެ މުޒާހަރާވެސް ކުރަން ބަޔަކު މަސައްކަތް ކޮށްފި. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް މިއާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާއިރު، ދަންނަވާލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ކުރިއެރުވުމަށްޓަކާ އަމާޒުކޮށްގެން ސަރުކާރުން ކުރައްވަމުން ގެންދާ މަސައްކަތްތައް ރަނގަޅަށް ރައްޔިތުންނަށް އޮޅުންފިލާނެ ގޮތެއް އަޅުގަނޑުމެން އެބަ ހަދަން ޖެހޭ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ގަބޫލެއް ނުކުރަމޭ، އަދި ގަބޫލު ކުރާ ހިތެއްވެސް ނުވޭ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން އެއްވެސް ބަޔަކު ރާއްޖޭގެ އިޤްތިޞާދީ ކުރިއެރުމަށް ހުރަސްއަޅަން ނުވަތަ އެއަށް އުނިކަމެއް ގެންނަން ބޭނުންވާނެ ކަމަކަށެއް. އެގޮތުން ޓުއަރިޒަމްގެ މަސައްކަތަށް ދޫކުރައްވާފައިވާ ރަށްރަށް ނުވަތަ ދޫކުރައްވާނެ ރަށްރަށް 50 އަހަރުގެ މުއްދަތަކަށް ދޫކުރެއްވުމާ ބެހޭގޮތުން ގޮތެއް ނިންމަން ހުށަހަޅުއްވާފައި ބިލަކަށް ވާތީ، މި 50 އަހަރަށް ދޫކުރެއްވީމަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ކުރަނީ ކޮން ކަހަލަ އަސަރެއްތޯ؟ އޭގެން ހަމައެކަނި ރަށް ހިންގާ ފަރާތަށްތޯ ފައިދާ އެއާ ލާބަ އޮތީ، ނުވަތަ މުއްސަނދިވުމުގެ ފުރުސަތު އޮތީ ހަމައެކަނި އެ ފަރާތަށްތޯ؟ މިހިރީ ހައްތާވެސް އަޅުގަނޑުމެން ކޮށްލަން ޖެހޭނެ ސުވާލު. އަޅުގަނޑުވެސް ނޭދެން، ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، އަޅުގަނޑުވެސް ނޭދެން ހަމައެކަނި އެއްބަޔަކަށް ހުރިހާ ފުރުސަތެއް އޮންނާކަށެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އިޤްތިޞާދީ ކުރިއެރުމުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން މިސާލެއްގެ ގޮތުން ވެސް އެބަ ނަގަމު ފާހަގަކޮށްލެވޭ ބައެއް ތަންތަން މި ސަރަހައްދުން. އެގޮތުން ސިންގަޕޫރުގެ ވާހަކަ ދައްކަމު، ޑުބާއީގެ ވާހަކަ ވެސް އެބަ ދައްކަމު މިހާރަކަށް އައިސް. ދަންނަވަން މި އުޅޭ ވާހަކަޔަކީ، މިތަންތަން އިޤްތިޞާދީ ގޮތުން ކުރިއަރާ، އެތަންތާނގެ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ މި ގޮތުން އާ އުސްމިންތަކަކަށް އެމީހުންނަށް ދެވިފައި ތިބީ، ދުނިޔޭގެ އެހެން ތަންތާނގަ ވެސް ވިޔަފާރި އުސޫލުން ކަންތައްތައް ކުރާ ގޮތަށް އެމީހުންނަށް ވެސް އެމީހުންގެ ހުރި ރިސޯސްތަކެއް ބޭނުން ކުރެވިގެންނޭ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ވިޔަފާރިއަކީ އެއީ އެންމެންނަށް ކުރެވޭނެ އެއްޗެއް ނޫން. މަސައްކަތް ކޮށްފާނެ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް އެދޭނެ ތަނަވަސްކަން ހޯދަން. އެހެން ނަމަވެސް، ހުނަރުވެރިކަމަކާ، ކެތްތެރިކަމަކާ، ކުޅަދާނަކަމަކާ އެއްކޮށް ބައެއް މީހުން ފާހަގަކުރެވޭ ކާމިޔާބުތަކެއް ހޯދަމުން ދަނީ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގެ ވާހަކަ ދައްކާއިރު، ޓޫރިޒަމް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދޫކުރާ ރަށްރަށް ދޫކޮށްފަ ހުންނަނީ ފުރަތަމަ މިހާތަނަށް 5 އަހަރުގެ މުއްދަތަކަށް. 5 އަހަރުގެ މުއްދަތަކަށް ފުރަތަމަ އެގްރީމެންޓް ކޮށްގެން ދޫކުރާއިރު، އަޅުގަނޑުމެން ޚިޔާލަށް ގެންނަންވާނެ ކިހާވަރެއްގެ އިންވެސްޓްމަންޓެއްތޯ ނުވަތަ ކިހާވަރެއްގެ ޚަރަދެއް ކޮށްގެންތޯ ފުރަތަމަ އެ ކުއްޔަށް ހިފާ ރަށެއް ރިސޯޓެއް ގޮތުގަ ބޭނުން ހިފެނީ. އެހެންވީމާ، ދުނިޔޭގެ އެހެން ތަންތާނގަ ވެސް ދިގު މުއްދަތަކަށް އަމާޒުކޮށްގެން އިޤްތިޞާދީ ގޮތުން ބޮޑު މަސައްކަތެއް ކުރަން ބިމެއް ކުއްޔަށް ދޫކުރާ ނަމަ، އެ ދޫކުރަނީ އެކަށީގެންވާ މުއްދަތަކަށް. ދިގު މުއްދަތަކަށް ކުއްޔަށް ރަށެއް ދޫކޮށްފަ، ނުވަތަ ބިމެއް ދޫކޮށްފަ، ދެން ސަރުކާރުން ބަލަހައްޓައިގެން ތިބެނީކީއެއް ނޫން އެމީހުން އެތާނގަ ވިޔަފާރިކޮށް، އެމީހުން މުއްސަނދި ވާތަން ބަލަން. އެހެނެއް ނޫން އެކަންތައް އޮންނަނީކީއެއް. ވިޔަފާރި ކުރާ މީހުންނަށް އަޅުގަނޑު ކުރިން ވެސް މިދެންނެވިހެން އެކަމުގެ ހުނަރާ ގާބިލުކަން ހުރި މީސްމީހުން ވިޔަފާރި ކުރަން ދޫކުރާ ބިންބިމުން އެމީހުންނަށް ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ރަނގަޅަށް ދީފަ، ދެން އެ ވިޔަފާރީގެ ތެރެއިން ދައުލަތަށް ސަރުކާރަށް ޓެކްސް ނަގަން. ދައުލަތުގެ ވަސީލަތެއް ބޭނުންކޮށްގެން ކުރާ ވިޔަފާރިއަކަށް ވާތީ، އެ ތަނެއްގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އޭގެން ލާބަޔާ މަންފާ ކުރާނެ ގޮތަކަށް ގާނޫނުތަކާ ގަވާއިދުތައް ހެދިގެން ޓެކްސް ނަގަމުން ގެންދަނީ. ދެން އެ ޓެކްސްއަށް ނަގާ ފައިސާއަކީ ވެސް އަނެއްކާ ރައްޔިތުންނަށް އޭގެ ލާބަޔާ މަންފާ ހުންނާނެ ގޮތަކަށް ހޭދަކުރެވޭ ފައިސާތަކަކަށް ވާންޖެހޭނެ ނުވަތަ ކުރެވޭ ޚަރަދަކަށް ވާންޖެހޭނެ. މިނޫން ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނާނަމަ، އަޅުގަނޑުމެން ސިންގަޕޫރު މިސާލަކަށް ދެއްކުމުގެ ބޭނުމެއް ނެތް، ޑުބާއީ މިސާލަކަށް ދެއްކުމުގެ ބޭނުމެއް ނެތް، އަދި އެނޫން ވެސް ވިޔަފާރީގެ ގޮތުން، އިޤްތިޞާދީ ގޮތުން ކުރިއަރާފަ ހުރި ގައުމުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކުމުގެ ބޭނުމެއް ނެތް. އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން، އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އަޅުގަނޑުމެންގެ އެއްވެސް ރިސޯސެއް، މުޅި ރިސޯސް އެމީހެއްގެ ނުވަތަ އެ ބައެއްގެ މިލްކަކަށް ވާކަށެއް. އެހެންނަމަވެސް، އޭގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފާ ބަޔަކަށް އެ ހިފޭނެ ފުރުސަތު އަޅުގަނޑުމެން ދޭން ޖެހޭނެ، އެކަމަށް ކުރާނެ ގޮތް މަގުފަހިކޮށްދޭން ޖެހޭނެ. އެހެން ނުވާނަމަ އަޅުގަނޑުމެންނަކަށް ކާމިޔާބު ކުރެވޭ ތަނެއް ނުފެންނާނެ. އަދި އަޅުގަނޑުމެން މިހާރުވެސް އެބަ ދައްކަމު ދިވެހިރާއްޖޭގަ ރިސޯޓްތައް ހިންގާ މީހުންނާ އަދި އެނޫންވެސް ބޮޑެތި ވިޔަފާރި ކުރާ މީހުން އެމީހުންގެ ވިޔަފާރި ފައިދާއިން ލިބޭ އެއްޗެއް ބޭރަށް ގެންގޮސް ބޭރުގަ އަނެއްކާވެސް އިންވެސްޓް ކޮށްގެން އެމީހުންގެ ވިޔަފާރި ބޭރަށް ބަދަލު ކުރަމުންދާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، މީ ކޮންމެ ވިޔަފާރިވެރިޔަކުވެސް ހަމަ ކޮށްފާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެ ކީއްވެގެންތޯ؟ ވިޔަފާރިވެރިންނަކީ އެއީ އެމީހުން ވިޔަފާރި ކޮށްގެން ދިރިއުޅެން ހަމަޖައްސާފަ ތިބޭ ބައެއް. އެމީހުން ވިޔަފާރި ކުރުމަކީ އެމީހުން ކުރާ މަސައްކަތް. އެހެން ވެއްޖެ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އަލުން އަނެއްކާވެސް އެމީހުންނަށް ލިބޭ އެއްޗެއް އިންވެސްޓް ކޮށްގެން އެމީހުންގެ ވިޔަފާރި ކުރިއަށް ގެންދާނެ ފުރުސަތު ނުދޭ ކަމަށް ވަންޏާ ކީއްވެގެންތޯ އެ ފައިސާ ބޭރަށް ގެންގޮސްގެން އެ ވިޔަފާރި އަލުން އަނެއްކާ އެހެން ތަނެއްގަ އެމީހުން ކުރިއަށް ނުގެންދާންވީ؟ އަޅުގަނޑު ނުދެކެން އެވެސް މަނާ ކުރެވޭނެ ކަމެއް ކަމަށެއް. ހަމައެކަނި އެކަން ހުއްޓުވޭނީ އަޅުގަނޑުމެން އެމީހުން އަލުން އަނެއްކާވެސް ލިބޭ އެއްޗެއް މިތާނގަ ދިވެހިރާއްޖޭގަ އިންވެސްޓް ކޮށްގެން އަނެއްކާވެސް ވިޔަފާރި ކުރިއަށް ގެންދާނެ ފުރުސަތެއް ލިބިދިނީމަ. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް އޮތް ފުރުސަތެއް. އަޅުގަނޑު ވެސް މިސާލަކަށް ރިސޯޓެއް ހިންގަން ނުވަތަ ގެސްޓް ހައުސްއެއް ހިންގަން ނުވަތަ ހޮޓަލެއް ހިންގަން ބޭނުން ނަމަ އަޅުގަނޑަށް ވެސް އެ ފުރުސަތު އޮންނާނެ އަދި ލިބޭނެ. އެހެންނަމަވެސް އަޅުގަނޑަކީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެހެން މީހުން ކުރާ ހުރިހާ ކަމެއް ކުރެވިދާނެ މީހެއް ކަމަކަށެއް. އަޅުގަނޑުގެ އެ ކުޅަދާނަ ހުރި ކަމަކަށެއް. އެހެންނަމަވެސް އެ ކުޅަދާނަކަން ހުރި މީހަކަށް އެ ފުރުސަތު ދޭންވާނެ. ދޭއިރު އަޅުގަނޑު މި ދަންނަވަނީ ލިބެން ޖެހޭނީ އެކަން ކުރެވޭ ގޮތަށޭ. ދުނިޔޭގެ އެހެން ތަންތާނގަވެސް އެކަން ކުރާ ގޮތަށޭ. ދުނިޔޭގެ އެހެން ތަންތާނގަ ވިޔަފާރި ބޮޑެތި އިންވެސްޓްމަންޓްތަކަށް ބިން ދޫކުރަނީކީ ހަމައެކަނި 50 އަހަރަކަށް ވެސް ނޫން. އަޅުގަނޑުމެންގެ އެންމެ އަވަށްޓެރި ސްރީލަންކާއަށް ބެލި ކަމުގައި ވިޔަސް އެތާނގަ ވެސް 99 އަހަރަށް ބިން ކުއްޔަށް ދޫކުރޭ. ބިން ކުއްޔަށް ދޫކުރުމަކީ އެއީ ވިއްކާލެވެނީކީއެއް ނޫން. ދެން ބައެއް ބޭފުޅުން ދައްކަވަމުން ގެންދެވި ވާހަކައެއް އަޅުގަނޑަށް ދޭހަވި. އެއްބަޔަކަށޭ އެ ފުރުސަތު، ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއް މި ލިބެނީ އެއްބަޔަކަށޭ. އެހެނެއް ނޫނޭ. މިހާރު ދިވެހިރާއްޖޭގެ ހުރި ފަޅުރަށްރަށުގެ އަދަދަށް ބަލާލާއިރު، ނިސްބަތުން ކިތައް ރަށްތޯ ޓުއަރިސްޓް ރިސޯޓުގެ ގޮތުގަ ޑިވެލޮޕް ކުރެވިފަ އޮތީ، ތަރައްގީ ކުރެވިފަ އޮތީ؟ ދެން ބާކީ އަދި ކިތައް ސަތޭކަ ރަށް އެބައޮތްތޯ؟ އެހެންވީމާ، ހަމަހަމަ ފުރުސަތެއް، ހަމަހަމަ އުސޫލަކުން ފުރުސަތު ލިބޭ ގޮތަށް އަޅުގަނޑުމެންގެ ގާނޫނުތަކާ ގަވާއިދުތައް ހަދަނިކޮށް، ހަމަ ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ވެސް އެބައޮތް އެއިން ކޮންމެ ރަށެއްގަ ވެސް އެމީހަކު ބޭނުމިއްޔާ ވިޔަފާރި ކުރުމުގެ ފުރުސަތު. މިހާރު ރަށްތައް ޑިވެލޮޕްކޮށްގެން ދިގު މުއްދަތެއްގެ ތެރޭގަ އެމީހުން ބޮޑެތި ބުރަ މަސައްކަތްކޮށްގެން ތަރައްގީކޮށް ކުރިއަރުވަމުން ގެންގޮސްހުރި ވިޔަފާރިއަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ހުއްޓުވާލަން ޖެހޭ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވާނީ އަޅުގަނޑުމެންގެ ދައުލަތަށް އެއިން ރަނގަޅު އާމްދަނީއެއް ލިބޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ ގާނޫނުތަކާ ގަވާއިދުތައް ހަދައިގެން ޓެކްސް ނިޒާމެއްގެ ދަށުން އެމީހުން އެ ކުރާ ވިޔަފާރިން ކޮންމެސް ބައެއް، އެކަށީގެންވާ ބައެއް، ކޮންމެސް ބައެއް ނޫން، އެކަށީގެންވާ އެއްޗެއް ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ލިބޭނެ ގޮތެއް ހަމަޖެއްސުން. މިއީ ދުނިޔޭގެ އެހެން ތަންތާނގަވެސް އެކަން ކުރާ ގޮތަކީ. ސަރުކާރަކުންނެއް ނޫން ވިޔަފާރި ކުރަނީކީ. އަޅުގަނޑުމެން ބަލަމާތޯ އަވަށްޓެރި ގައުމަކުން، މިސާލަކަށް މެދުއިރުމަތި. މެދުއިރުމަތީގެ މަޝްހޫރު ކަމަކީ ތެލުގެ ވިޔަފާރި. އިއްޒަތްތެރި ރައީސް، ތެލުގެ ވިޔަފާރީގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އެތާނގެ ކޮންމެ ރައްޔިތަކީ ނުވަތަ އާއިލާއެއް އުފަންވާން ދެން ތިބި ކޮންމެ ދަރިއަކަށް ތެޔޮވަޅެއް ހުންނަ ގޮތަށްތޯ އެކަން އޮންނަނީ؟ އެހެނެއް ނޫން އިނގޭތޯ އެކަންތައް އޮންނަނީކީއެއް. އެއީ ހަމަ އެތާނގަ ހުރި ރިސޯސްއެއް. އެހެންނަމަވެސް އޭގެ ބޭނުން ވިޔަފާރި އުސޫލުން އެކަށީގެންވާ ގޮތެއްގަ ކުރާނެ ބަޔަކަށް އެ ފުރުސަތު ދީފަ އެ ވިޔަފާރިން ދެން ޓެކްސް ނަގަނީ. ހަމަ ހަމަޖެހޭ ދިރިއުޅުމެއް އެއުޅެނީ. ތަނަވަސް ދިރިއުޅުމެއް އެއުޅެނީ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ ހަމަހަމަ އުސޫލުން އިންސާފުވެރި ގޮތެއްގަ ދުނިޔޭގެ އެހެން ތަންތާނގަވެސް ވިޔަފާރި ކުރާ ފޯމިއުލާ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ވެސް އިޤްތިޞާދު ކުރިއެރުމަށް މަސައްކަތް ކުރާނަމަ، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް މިއަށްވުރެ މާ ތަނަވަސްކަން ލިބިގެންދާނެ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މާ ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް އުޅެވޭނެ. އެކަން ކުރެވޭނީ މަސައްކަތް ކުރާ މީހުންނަށް މަސައްކަތް ކުރެވޭނެ ފުރުސަތު ދީފަ، އެމީހުން އެ ކުރާ މަސައްކަތުން އަޅުގަނޑުމެންނަށް ވެސް ވާ ހިއްސާއެއް ހަމަ ބަރާބަރަށް ހޯދަމުން، އަދި އެ ލިބޭ ހިއްސާއެއް ގޮތުގަ ލިބޭ އެއްޗެއް ރަނގަޅު ގޮތުގަ ހޭދަ ކުރަމުން ދާކަމަށް ވަންޏާ. މިހާތަނަށް ވެސް ޓުއަރިޒަމްގެ ދާއިރާއިން ބަލާ ކަމަށް ވަންޏާ އެބަހުރި ސަރުކާރަށް އެކަށީގެންވާ އާމްދަނީއެއް ލިބިފަ. އެކަމް ކޮން ގޮތަކަށްތޯ އެ އިންވެސްޓް ކުރެވި އަދި އެ ބޭނުން ކުރެވެމުން އައިސް ހުރީ؟ އެހެން ވެގެންނެއް ނޫންތޯ އަޅުގަނޑުމެން މި ދައްކަނީ މިވެނި ރަށެއްގެ ފަޅުކޮންނަން ބަލާލާއިރު ފައިސާ ނެތް ވާހަކަ، މިވެނި ރަށެއްގެ ފާލަމެއް އަޅާލަން ބަލާލާއިރު ފައިސާ ނެތް ވާހަކަ، ނޫނިއްޔާ މިސްކިތެއް ނޭޅި ހުންނަ ވާހަކަ. މިހިރީ ހައްތާވެސް އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެންނަށް ނުހިފޭތީ ދައްކަމުން ގެންދާ ވާހަކަ ނޫންތަ؟ އެހެންވީމަ، މިހާރު ހުށަހަޅުއްވާފަ މި ބިލްގެ ރޫހަށް ބަލާލާއިރު، އަޅުގަނޑަށް މިއަށް ތާއީދު ކުރެވޭ ވާހަކަ ދަންނަވަން. ހަމަ ގައިމުވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖެ އިޤްތިޞާދީ ގޮތުން ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ބޭނުން ނަމަ، އިޤްތިޞާދީ ދާއިރާގަ މަސައްކަތްކުރާ މީހުންނަށް އެކަށީގެންވާ ހަމަޖެހޭ އިންސާފުވެރި ފުރުސަތެއް ދީގެން އަޅުގަނޑުމެންނަށް ކުރިއެރުން ލިބޭނީ. އެހެންނަމަވެސް، ކުރިން އަޅުގަނޑު ތަކުރާރުކޮށް ބުނަމުން މިއާ ފަދައިން ޓެކްސްގެ ނިޒާމެއް، ފުރިހަމަ ޓެކްސްގެ ނިޒާމެއް ގާއިމް ކުރެވިގެން އެކަން ކުރެވޭނެ. ދެން މި ބިލަށް ބަލާލާއިރު އަޅުގަނޑު އިތުރަށް އެކަމުން އެހެންނަމަވެސް ހުށަހެޅުއްވި ފަރާތަށް ކުރަން ބޭނުންވާ ސުވާލެއް އެބަ. މިހާރު ކުއްޔަށް ދޫކޮށްފަ ހުރި ރަށްރަށް ގަބޫލު ކުރައްވަންޖެހޭ ހަގީގަތެއް، މިހާރު ކުއްޔަށް ދޫކުރައްވާފަ ހުރި ރަށްރަށް ކުއްޔަށް ދޫކުރައްވާފަ ހުރީ ވެސް އެގްރީމެންޓެއްގެ ދަށުން. އެ އެގްރީމެންޓެއްގެ ދަށުން ރަށް ނަންގަވައިގެން އިންވެސްޓް ކުރެއްވި ފަރާތުން އިންވެސްޓް ކުރައްވާފަ އެހެރީ. އެހެންވީމަ، އިތުރަށް އެބޭފުޅުންނަށް މުއްދަތު އިތުރުކޮށްދެއްވަން ޚިޔާލު ކުރައްވާ ނަމަ، އެއީ ކޮން އުސޫލަކުންތޯ އެ މުއްދަތު އިތުރުކޮށްދެއްވަނީ؟ އެ އަޅުގަނޑު އެނގެން ބޭނުންވާ އެއްޗެއް. އަޅުގަނޑު ބޭނުން އެމީހުން ވެސް އިތުރު އިންވެސްޓްމަންޓަކަށް ގޮސް، މިހާރަށްވުރެ ފުރިހަމަ ކުރުމަށް އެ ވިޔަފާރި ފުރިހަމަކޮށް ކުރިއަށް ގެންދަން ޚިޔާލު ކުރާ ނަމަ، އެމީހުންނަށް ފުރުސަތު ދޭން. އެހެންނަމަވެސް، އެކަމަށް ކަނޑައަޅުއްވާ އުސޫލަކީ ކޮބާކަން އެނގެން ބޭނުން. އިނގޭތަ؟ އެހެން ނޫނިއްޔާ، އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް އޯޕަން އެންޑެޑްކޮށް ދޫކޮށްލެވެނީ އެހެން ފަރާތަކަށް މި ވިޔަފާރިއާ ކުޅެން. ވަގުތު ހަމަވެއްޖެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑު އެހެން ފުރުސަތެއް ދެއްވައިފިނަމަ، މިއާ ބެހޭ ގޮތުން އިއްޒަތްތެރި ޓޫރިޒަމް މިނިސްޓަރަށް ދަންނަވަން ބޭނުން ބައެއް ވާހަކައެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން އޮތީ އަރިއަތޮޅު އުތުރުބަރީ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން މުޙައްމަދު. ފުރުސަތު އެރުވުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މިހާރު ބަޖެޓް ރިޕޯޓާ އަދި ބަޖެޓާ ބެހޭ ކަންތައްތައް މިހާރު މިއޮތީ ނިމިފަ. އެހެންވީމަ، މިއަދުގެ ޖަލްސާ 12 ގަޑި ބައިގަ ނިންމާލަން އެބަ ޖެހޭ. އެހެންނަމަވެސް މިއަދު މެންދުރު ފަހުން އަނެއްކާވެސް ޖަލްސާއެއް ބާއްވާނެ ވާހަކަ ދަންނަވަން 2 ގަޑި 30ގަ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އަރިއަތޮޅު އުތުރުބަރީ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނު، އާދެ، ގާނޫނު ނަމްބަރު 99/2، މި ގާނޫނަށް އިސްލާހު ގެނައުމަށް މިހާރު ސަރުކާރުން މި ހުށަހަޅުއްވާފައިވާ ބިލާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑު ވެސް ގަސްތުކުރަން. އާދެ، މި ބިލަކީ ޓޫރިޒަމަށް ތަރައްގީކޮށް ރިސޯޓު ގޮތުގަ ހިންގުމަށް ސަރުކާރުން ދޫކޮށްފައިވާ ރަށްތަކުގެ މުއްދަތު 50 އަހަރަށް އިތުރުކޮށްދިނުމަށް އެ މަޤްޞަދުގަ ސަރުކާރުން ހުށަހަޅުއްވާފައިވާ ބިލެއް. އާދެ، 50 އަހަރަށް މި ރަށްތަކުގެ މުއްދަތު، އާދެ، ރިސޯޓް ހެދުމަށް ދޫކޮށްފައިވާ ރަށްތަކުގެ މުއްދަތު 50 އަހަރަށް އިތުރުކުރުމަށް ބަހުސްކުރެވި، އަދި އެކަން ހުށަހެޅިގެން އެ ވާހަކަ ދެކެވޭތީ، އެކަމާ ގައުމުގެ ކޮންމެސް ވަރެއްގެ ނުތަނަވަސްކަމެއް، އަދި ބައެއް ފަރާތު ޚިޔާލު ތަފާތުވުން އުފެދުނުކަން މީ އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. އަދި މިކަމާ އިދިކޮޅު ހެދިގެން ބައެއް ފަރާތްތަކުން މުޒާހަރާކޮށް ވާހަކަ ދައްކަމުން ގެންދާތީ، އެކަމާވެސް ހިތާމަ ފާޅުކޮށް ބައެއް ފަރާތްތަކުން ވާހަކަ ދައްކަމުން އެބަ ގެންދޭ. އެހެންނަމަވެސް، މީ ދިވެހި ރައްޔިތުންނާ ދިވެހި ގާނޫނުއަސާސީން ކަށަވަރުކޮށްދީފައިވާ ހައްގެއް. އެމީހަކު ބޭނުންވާ ވާހަކަތަކެއް، އެމީހަކު ފާޅުކުރަން ބޭނުންވާ ޚިޔާލުތަކެއް ފާޅުކުރާ އަދި ސުލްހަވެރިކަމާއެކު މުޒާހަރާކޮށް ހެދުން. އެހެންވީމަ، އަދި މީ އަލަށް ހިނގާ ކަމެއް ވެސް ނޫން. އެހެންވީމަ، މިކަމާ އިދިކޮޅު ހެދުމުގެ ވާހަކަތަކެއް އިވެމުންދާތީ މީ ކޮންމެސް ވަރެއްގެ ސުވާލުތަކެއް އުފެދޭ ކަމެއް. އާދެ، ދުނިޔޭގެ ގައުމުތަކުގަ އިންވެސްޓްކޮށްގެން ބޮޑެތި ވިޔަފާރި ހިންގާ ފަރާތްތަކުގެ ވާހަކަތައް އެބަ ދެކެވޭ، އެ ފަރާތްތަކަށް ފުރުސަތު ދިނުމުގެ ވާހަކަ އެބަ ދެކެވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑު ހިތަށް އަރަނީ ދުނިޔޭގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު، މިސާލަކަށް ސިންގަޕޫރާ އަޅާ ބެލި ނަމަވެސް، ސިލޯނާ އަޅާ ބެލި ނަމަވެސް، އެގޮތަށް އަޅާ ބެލޭ ކަހަލަ ގައުމެއް ތޯއޭ އަޅުގަނޑުމެން ގައުމަކީ. އާދެ، އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރަން ދިވެހިރާއްޖޭގެ ގުދުރަތީ ވަސީލަތްތައް ވަރަށް މަދުކަމަށް. އަދި އެއަށްވުރެވެސް އަޅުގަނޑު އެންމެން ގަބޫލުކުރަން ދިވެހިރާއްޖެއަކީ ބިން ވަރަށްވެސް މަދު ގައުމެއްކަމަށް. އަޅުގަނޑު ތަކުރާރުކުރާނަން، ދިވެހިރާއްޖެއަކީ ބިން ވަރަށްވެސް، ވަރަށްވެސް މަދު ގައުމެއްކަން މީ އަޅުގަނޑު އެންމެންވެސް ހަމަ ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ ބިންތައް އާދެ، ފެށުނީއްސުރެ، ޒަމާނުއްސުރެ ދިވެހިރާއްޖެ އާދަކާދައެއް، އެ މީހަކު ދިރިއުޅޭ ތަނަކުން ބިމެއް ދޭން އެއްކަމަށް ބާނާ ދިރިއުޅުމެއް ބިން ދޭން. އެހެންނަމަވެސް، މި ރާއްޖޭ މިހިރަ މަދު ބިންކޮޅު ކުއްޔަށްދީ އަދި އެހެން ގޮތަކަށް ނަމަވެސް، ބޭނުންކުރާ ގޮތުގަ، ބޭނުންކުރާ ގޮތްތަކާ އުސޫލުތަކާ މެދުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާންޖެހޭނީ ފުންކޮށް ވިސްނައިގެން، ވަރަށް ބޮޑަށް ބަލައިގެން. އާދެ، ދިވެހިރާއްޖެއަކީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް އިވެމުން ގޮއްސަ އޮތީ، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަކީ ވަރަށް ވެސް ކާމިޔާބު ކަމެކޭ. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ތަރައްގީ ކުރެވިފާނެ ވަރަށް ވެސް ހަރުދަނާކަމާއެކުގެ. މި ސިޔާސަތަކީ އިންޑަސްޓްރީއާ ސަރުކާރާ މަޝްވަރާ ކުރެވިގެން، އަދި އިންޑަސްޓްރީގެ ތާއީދާ އެކީގަ ކުރިއަށް ގޮސްފާ ކަމެކޭ. އަދި މިކަމުގަ ހަރަކާތްތެރިވާ ވިޔަފާރިވެރިންގެ ތާއީދާ އިތުބާރު އޮވެގެންނޭ މިކަން ތަރައްގީ ކުރެވިފަ މިއޮތީ. މިހެން އޮއްވާ، އަދި އާ ސަރުކާރާ ވަގުތުގަ، އަދި ސަރުކާރު ކަންތައްތަކާ މެދު އަދި ސިޔާސަތަކާ މެދު ވިސްނަމުން ގެންދާ ދަނޑިވަޅެއްގަ، މި ކުއްލި ގޮތެއްގަ، މިހާ ކުއްލި ގޮތެއްގަ މި ބިލް މި ހުށަހަޅަން ޖެހުނު ސަބަބަކާ މެދު ވިސްނާލަން ޖެހޭ. އާދެ، ޓޫރިޒަމުން ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރަމުންދަނީ ކިހާވަރެއްގެ ފައިދާއެއްތޯ ވިސްނާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ބަޖެޓުގެ ބަހުސް ހިނގަމުން ދިޔައިރު އިވެމުން ގޮއްސަވާނީ، ރާއްޖޭގެ އާމްދަނީ، ޖުމްލަ އާމްދަނީ ބޮލަކަށް ބަހާލާއިރު، އަހަރަކު މީހަކު ބޮލަކަށް ޖެހޭ އާމްދަނީ މިއަހަރު ނިމޭއިރު 4000 ޑޮލަރަށް ވުރެ ވެސް މައްޗަށް ދާނެ ކަމަށް. ހަމަ އެއާއެކީގަ ބައެއް މެމްބަރުން ސުވާލު ކުރެއްވި، މިކަން މިހެން ހުރިއިރު ކީއްވެގެން ހެއްޔޭ ފަގީރުން އަދަދު އެހާ ގިނައީ، ފަގީރުން ފަގީރުކަން އިތުރުވަމުން ދަނީ، ފަގީރުންނާ މުއްސަނދިންގެ ތަފާތު ބޮޑީ، މުއްސަނދިކަން އިތުރު މީހުންނަށް ބެހިގެން ނުދަނީ. އެހެންވީމަ ޓޫރިޒަމް ގައުމަށް މި ލިބޭ ފައިދާ، ލިބެމުން ފައިދާ، މި ކިހިނެއްތޯ މީހުންނަށް ބެހެމުން ދަނީ، އެކަމަށް ފައިދާ މީހުންނަށް ބެހެމުން ދޭތޯ ވިސްނާ އެބައޮތްތޯ؟ މި ރަށްރަށަށް މިކަމަށް ފޯރަނީ ކޮން ފައިދާއެއްތޯ، ލިބެނީ ކިހާވަރެއްގެ ފައިދާއެއްތޯ، ރާއްޖޭގެ އާއްމު ރައްޔިތުންނަށް ފޯރަމުން ދަނީ؟ މިއަދު އިއްޒަތްތެރި ޓޫރިޒަމް މިނިސްޓަރު ސުވާލަކަށް ޖަވާބު ދެއްވާ މި މަޖިލިސްގަ